ลุงดมเล่าเรื่องผี มื้อนี้พาทุกท่านมาฟังเรื่องราวที่เกิดขึ้นอยู่กับหลายๆ คน หลายๆ ครอบครัวที่ประสบแบบเดียวกัน บ่แม่นเรื่องผีครับ บ่แม่นเรื่องอาถรรพ์ บ่แม่นเรื่องคำสาป แต่มันคือเรื่องจริงที่เกิดขึ้นอยู่กับหลายคนในตอนนี้ครับ มันเป็นเรื่องของสายโทรศัพท์สายหนึ่ง ที่ผมบ่เคยคิดว่ามันสิกลายเป็นสายสุดท้ายในชีวิตของผมหรือว่าของหมู่ผมนั่นละ คืนนั้นเฮาคุยกันตามปกติ หัวเราะกันหยอกกันตามปกติ ถามสารทุกข์สุขดิบกันตามประสาทุกๆ ครั้งที่โทรมาหากันมาคุยกัน แต่เช้ามื้อต่อมา ผมได้รับข่าวร้ายว่าเขาไปแล้ว เขาบ่อยู่แล้ว และเขาจากไปในคืนเดียวกันกับที่เฮาคุยกันนั่นเอง คืนนั้นเป็นคืนธรรมดาธรรมดานั่นแหละครับ บ่มีลางสังหรณ์อิหยังที่บ่งบอก บ่มีความฝันแปลกๆ บ่มีสัญญาณเตือนใดๆ กับหมู่คนนั้น ผมนั่งอยู่หน้าบ้าน ได้รับโทรศัพท์สายหนึ่งดังขึ้นมา เพื่อนสนิทคนหนึ่ง เพื่อนร่วมงานนี่แหละครับ คนที่เคยฮู้จักกันมาหลายสิบปี เฮาคุยกัน ถามกันเรื่องงาน ก่อนสิบ่นว่า หมู่คนนั้นก่อนสิบ่นว่าเหมือนกับทุกครั้งเขาสิจ่มให้ฟังทุกครั้งนั่นแหละครับ แล้วก็ตามด้วยเสียงหัวเราะใส่กัน แซวกันอยู่แบบนั้นครับ จากนั้นเฮาก็คุยกันถามกันถึงเรื่องครอบครัว ถามถึงเรื่องลูกเมีย ถามถึงเรื่องพ่อแม่ว่าพ่อแม่สบายดีบ่ ถามเงินเดือนพอใช้บ่ล่ะ ถามว่าเมื่อยบ่ ล้าบ่ มันเป็นบทสนทนาบทสุดท้าย บทธรรมดาธรรมดาที่เฮาคุยกันตอนนั้น แต่ผู้ใดล่ะสิคิดว่ามันคือบทสนทนาบทคุยกันเป็นครั้งสุดท้ายของเฮาสองคนในมื้อนั้น คำเว้าบางคำเว้า ผมฟังแล้วผมย้อนกลับไปฟังคำเก่าที่เฮาคุยกัน มันหลอนใจครับ ระหว่างที่คุยกันที่ผ่านมา เขาเว้าประโยคหนึ่งขึ้นมาว่า ช่วงนี้เหนื่อยล้าวะ อยากนอนยาวๆ สักทีหนึ่ง ตอนนั้นผมหัวเราะ คิดว่าเขาคงสิเว้าหยอกล้อเล่น เพราะว่าทำงานหนักมาตลอดชีวิต แต่พอมาถึงมื้อนี้คิดย้อนกลับไปฟังคำเว้าเขานั้นมื้อนั้น คำเว้านั้นมันเหมือนมีอิหยังบางอย่างบอกเฮา เหมือนคำลางๆ ที่เฮาบ่ทันได้สังเกต เฮาคุยกันเกือบชั่วโมงครับมื้อนั้น ก่อนสิวางสายไป เขาเว้าแค่ว่า เอาไว้คุยกันใหม่มื้ออื่นเด้อ คำเว้านั้น คำว่ามื้ออื่น กลายเป็นคำที่บ่มีวันได้กลับมาอีกแล้ว เช้ามื้อต่อมา ผมตื่นขึ้นมาตามปกตินั่นแหละครับ กำลังสิหยิบโทรศัพท์ขึ้นมาเช็คงาน ก็เห็นสายสายหนึ่งเรียกเข้า โทรเข้า จากเพื่อนร่วมงานอีกคนหนึ่ง เสียงคนนั้น เสียงเขาโทรเข้ามา ผมรับตอนนั้น เขาเสียงสั่นๆ เอ็งฮู้บ่ เอ็งฮู้บ่ เขาเสียแล้วเด้ เขาเสียแล้ว เขาเสียแล้ว ผมเงียบไปพักใหญ่ คิดว่าเป็นเรื่องที่เข้าใจกันผิด แต่มันบ่แม่น เขาหลับไปเมื่อคืนนี่ครับ แล้วบ่ตื่นขึ้นมาอีกเลย ผมนั่งนิ่งอยู่พักใหญ่ครับ มื้อนั้น ภาพเมื่อคืนย้อนกลับมาในหัวของผม เสียงหัวเราะ เสียงจ่ม เสียงเว้า เสียงถอนหายใจยาวๆ จากหมู่คนนั้น มันยังคงชัดเจนอยู่ในหูของผม ผมเปิดประวัติการโทรของหมู่คนนั้น เวลาที่เฮาคุยกัน มันจบอยู่ที่เที่ยงคืนได้บ่โดนครับ นั่นแปลว่า หลังจากที่วางสายไปได้บ่โดน เขาก็จากไป จากไปบ่มีวันได้กลับคืนมาคุยกันอีกเลยครับ ความรู้สึกมันแปลกๆ ครับ ในตอนนั้น เหมือนโลกมันหมุนแบบบ่ได้อยู่กับที่ แต่บางอย่างได้หายไปตลอดกาล โลกมันบ่ได้หยุดหมุนดอกครับ เวลามันเดินอยู่ตลอดเวลา แต่ทุกสิ่งทุกอย่างมันได้เปลี่ยนไปแล้ว ตอนที่ไปงานศพของหมู่ เห็นร่างเขานอนแน่นิ่งอยู่ในโลงศพ มันยากที่สิเชื่อว่าเขาได้จากไป เมื่อคืนเฮายังคุยกันอยู่เลย บ่อยากสิเชื่อว่าสิเกิดขึ้นกับเขาครับ ผมยืนมองหมู่คนนี้แหละ ยืนมองอยู่ แล้วในหัวของผมมีแต่คำถามของหมู่คนนี้ ถามอยู่ตลอดเวลา ในคืนที่เฮาคุยกันเมื่อคืนนี้เองครับ เป็นหยังมันคือเร็วขนาดนี้ เป็นหยังบ่มีสัญญาณเตือนอิหยังเลยติ ทั้งที่เขาอายุยังน้อยอยู่ เป็นหยังบ่รู้เลยติว่านั่นคือคืนสุดท้ายที่เฮาคุยกัน บ่มีลางบอกเหตุสักอย่างหนึ่ง หลายคนเว้าคือกันว่าเขาไปแบบบ่ได้ทรมาน เขาหลับสบายๆ ไปแบบสบายแล้ว เขาไปสบาย บ่ได้ทุกข์ บ่ได้ทรมาน แต่เขาบ่ได้สั่งลากับหมู่พวก แต่ผมเป็นคนสุดท้ายที่คุยกับเขาในมื้อนั้น แต่มันบ่ได้สบายสำหรับคนที่ยังอยู่ คนที่ยังอยู่ก็สู้ต่อไป ลำบากต่อไปครับ หลังจากที่คืนนั้นผ่านไป ผมเผลอหยิบโทรศัพท์ขึ้นมาทุกครั้ง เหมือนสิว่าสิโทรหาเขา คุยกันกับเขาอยู่ตลอดเวลา บางครั้งคือได้ยินเสียงเขาเอิ้นตอนเปิดไฟล์โทรศัพท์เก่าๆ ขึ้นมา ผมบ่ได้เจอผี บ่ได้เจอเรื่องลี้ลับ แต่สิ่งที่หลอนใจที่สุดก็คือ ความจริงที่ว่าเฮาบ่มีโอกาสได้คุยกันอีกแล้ว เหตุการณ์ครั้งนั้นเฮ็ดให้ผมเข้าใจสิ่งหนึ่งคือ เฮาบ่เคยรู้เลยว่าคำเว้านั้นสิเป็นคำสุดท้ายของเฮาสองคน เฮาบ่รู้ดอกว่าสายนั้นสิเป็นสายสุดท้าย บางครั้งการถามสารทุกข์สุขดิบแบบธรรมดาๆ มันมีค่าหลายกว่าคนอื่น หลายกว่าสิ่งใด ถ้ามื้อนี้เฮารับสายผู้ใด ผมอยากสิแสดงความเสียใจไปตลอดชีวิตกับหมู่คนนั้น อย่างน้อยๆ ผมยังได้คุยกับเขา ได้หัวเราะกับเขา ได้บอกลากันโดยที่บ่รู้โต เพื่อนผมจากไปแล้ว ไปแบบสงบ บ่มีวันได้กลับคืนมา แต่ความทรงจำในคืนนั้น มันคงชัดเจนอยู่กับผมนี่ละ และสิอยู่กับผมตลอดไป ถ้าคุณยังมีผู้ใดบางคนให้คิดถึงอยู่ อย่ารอให้เป็นมื้อสุดท้าย โทรหาเขา ทักหาเขา บอกว่าเป็นห่วงเขา เพราะเฮาบ่มีมื้อฮู้ดอกว่า บทสนทนามื้อนั้นสิกลายเป็นบทสุดท้าย สายสุดท้ายหรือบ่ ขอให้ดวงวิญญาณของหมู่คนนี้ไปสู่สุคติที่ดี และขอให้เป็นเรื่องเล่าเตือนใจทุกคำเว้า ชีวิตคนเฮามันเปราะบางหลายกว่าที่คิด ขอบคุณกับการติดตาม เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงลุงทวนเรคคอร์ด ลาทุกท่านไปก่อน สวัสดีครับ